그리움도 습관입니다. 작정하고 그리워하기도 하지만 대부분은 문득 떠오르는 그리움입니다. 일정한 시간을 공유한 곳은 생각만 하는 것으로도 그리움이 사박이 쌓입니다. 때와 장소는 그리움의 선제적 조건입니다. 이어졌다 끊기고 다시 연결되는 습관적 그리움이 싫지는 않습니다. 잊겠다고 맹세한 적이 없습니다. 잊어야 한다고 밀어내 본 적이 없습니다. 마음의 허기가 지면 저절로 당신의 등을 끌어안고 있습니다. 당신을 기억 속으로 소환하는 일이 나를 단단히 살아가게 해주는 즐거운 습관이 되었습니다. 책 읽는 다락방의 제이입니다. 보고 싶거나 만나고 싶은 마음이 간절할 때 우리는 그립다고 말하죠. 이 그리움의 어원이 뭘까 궁금해서 찾아봤는데요. 그리움과 그림, 글은 어원적으로 볼 때 모두 동사 글다에서 유래된 말이라고 하네요. 아시다시피 글다는 뾰족한 기구로 어떤 것을 새기는 걸 말하는데요. 어떤 생각이나 모습을 선이나 색으로 긋는 것이 그림이고, 문자로 그리면 글이 되는 것이고, 마음속에 그리면 그리움이 되는 거죠. 어떤 곳에서는 그림자만이라도 보고 싶다가 어원이라고 얘기하는 글도 있네요. 볼 수 없거나 보이지 않으면 잊혀져 가고 멀어져 가는 게 인지상정이겠지만, 잘 지내는 것 같다가도 내리는 비에, 날리는 꽃잎에, 하늘로 올라가는 눈송이에, 심지어는 푸른 하늘에 느닷없이 떠오르는 사람이 있죠. 망각이라는 뇌의 기능이 미처 작동하지도 못해 잊지도 못하고 잊혀지지도 않고 기다림으로도 볼 수 없는 그곳에 그리움이 가닿습니다. 반갑기도 하고 고통스럽기도 합니다. 오늘 소개해드릴 책은 김경진 작가의 오늘은 그립다고 말했다입니다. 에세이보다는 짧고 시라고 하기엔 일상의 언어로 풀어 쓴 글들이어서 그런지 표지에도 에세이 시라고 하는 표현으로 이 책의 장르를 표시했는데요. 이러한 자유로움이 글의 내용을 좀 더 감동적으로 와닿게 하는 것 같네요. 이 책은 사랑, 이별, 그리움을 테마로 쓴 글들이 담겨 있는데요. 오랜 투병 끝에 곁을 떠나버린 작가의 아내의 부재와 상실의 통증이 느껴지기도 합니다. 그럼 책 속으로 함께 들어가 보실까요? 사람을 맞이한다는 건 독차지하고 있는 시간을 넘겨주겠다는 것입니다. 품고 있는 생각도 공유해야 하고 먹고 마시는 생리적 작용도 받아주어야 합니다. 사람을 불러들인다는 것은 차지하고 있는 배타적 공간을 여는 것입니다. 나 이외에 다른 냄새가 배이는 침구와 화장실에서도 무덤덤해져야 합니다. 끝까지 믿어주고 지켜내겠다는 맹약을 하지 못한다면 나와 다른 사람을 끌어들여서는 안 됩니다. 사람을 맞이한다는 건 그 사람에게도 내 전부의 생을 사랑하듯 뜨겁게 사랑을 퍼붓겠다고 단언하는 것입니다. 사랑은 책임이다. 사랑하기만 하면 다 되는 줄 안다면 잘못된 사랑을 하는 것입니다. 사랑에는 반드시 책임이 따라다닙니다. 자기 자신만을 사랑한다고 하더라도 주변 사람들에게 피해를 준다면 배척을 받기 마련입니다. 하물며 나 이외에 다른 자아를 사랑한다는 것은 양보와 배려와 이해심이 동반되어야 합니다. 그렇지 않다면 진실된 사랑이 아닙니다. 유의이거나 무료함으로부터의 도피일 뿐입니다. 사랑이 세상을 아름답게 만들어가는 것은
상대방을 최소한 나만큼 존중해주기 때문입니다. 자신만을 지나치게 사랑하는 사람들이 세상을 구원하겠다는 당치도 않는 거짓 사랑이 선한 사람들을 불안에 떨게 하는 경우가 많습니다. 상식을 빗나가 통제되지 않는 사랑은 테러입니다. 신념이라고 우깁니다. 사상의 자유, 행동의 자유라고 포장하기도 합니다. 무책임하게 세상을 교란시키는 악마의 현신일 뿐입니다. 누군가를 사랑한다고 말할 때에는 나보다 더 존귀하게 대해주겠다고 약속하는 것입니다. 내가 할 수 있는 모든 노력을 다해 책임을 다하겠다는 맹세입니다. 자기 희생 없이 입으로만 높이는 사랑은 아무것도 사랑하지 않는다는 말과 같습니다. 책임이 없는 사랑은 없습니다. 다른 사람의 안위를 지켜주는 것, 일상을 유지시켜주는 것, 사랑은 책임입니다. 어둠에 머리를 받치고 실패했다고 생각되지만 이제 시작하는 것이다. 과거를 소환할 필요가 없어진 것이다. 미련을 두고 돌이키려 한다면 실패했다고 인정하지 않게 된다. 실패했다라고 믿어야 다른 길을 갈 수가 있다. 오늘 한동안 머뭇거렸던 관심에 대해 실패를 흔쾌히 받아들였다. 잘못을 저지른 것은 아니다. 절실함이 쉬운 길을 찾다 관계를 셧다운시켰을 뿐이다. 밤이 깊어질수록 지끈거리던 머리가 잠잠해진다. 어둠에 머리를 받치고 발열감을 발산해낸다. 또 실패한다 해도 가보는 거다. 나는 안 될 것이라고 미리 속단하는 법을 배우지 못했다. 실패는 할지라도 포기는 못하겠다. 나는 나를 믿는다. 나에게 답이 있다. 사랑은 봄비처럼. 봄비가 와요. 소주 한 잔 마시자고 손을 이끌던 사람의 시답지 않은 불평을 텁텁한 입안에 털어놓았죠. 째깍거리는 세상 소식에 관하여 열성으로 떠들어대는 소음을 외면하면서 나는 그대를 생각했어요. 그대가 맨날 퍼붓던 잔소리 같아서 익숙한 봉착처럼 들렸어요. 바닥에 닿자마자 탁하고 터지는 빗방울 소리 같았다는 생각이 들어요. 사랑이었겠죠. 편한 리듬이었어요. 짜증이 나도 심하게 표현할 수 없었고 관심이 때로는 불편한 사랑이라고 달래기까지 하며 그대 마음의 범위 안에 있었죠. 익숙할수록 배려가 없어지는 게 사랑일까요? 믿음일 겁니다. 배반하지 않을 거라는 굳은 사랑일 겁니다. 내가 믿었던 그만큼 그대도 그랬다고 여길게요. 떠나야 할 때가 돼서 떠난 것이라고 생각하고 있어요. 상실감에 대한 보상을 나는 그렇게 믿고 싶어요. 다시 올 때가 되면 봄비같이 축축이 젖어서 와요. 그대가 오고 있는 소리에 젖을게요. 사랑했다는 그대의 언어를 새길게요. 오늘은 그립다고 말했다. 흐린 하늘이 지면을 덮을 듯 내려옵니다. 키 큰 나뭇가지 끝이 희미해진 날입니다. 쥐똥나무 울타리가 피안과 찬의 경계에 서서 산자와 죽은 자를 가르듯 꽃향을 사르고 있습니다. 숨이 막힐 것처럼 간절해져야
죽다 살아날 틈을 찾을 수 있습니다. 배가 홀쭉한 고양이 한 마리가 시간을 정지시켜 놓은 채 살구나무 밑에서 풀밭을 주시하고 있습니다. 살기 위한 기다림이 아름답게 보입니다. 나를 살아가게 하는 원색적인 집착이 그리움이라고 오늘은 말을 하고 싶었습니다. 그 사랑을 사랑했네. 사람이 멀어지고 시간이 지날수록 기억이 짧아집니다. 서사적 구조의 이야기가 단편적으로 바뀌어갑니다. 지금의 이야기를 하며 살아가야 하기 때문입니다. 마음을 채웠던 사람을 몰아낼 수는 없습니다. 그리움이란 후회를 간직하려고 애쓰는 이유는 놓아준 사랑에 대한 예의를 차리는 것입니다. 아문 흉터를 만지작이며 그 사람을 소환하는 것은 사랑했던 그 사랑을 사랑하고 있을 따름입니다. 눈발. 바람이 땅을 훑을수록 눈발의 비행이 멈춰지는 속력을 줄이지 못합니다. 쌓이지 못하고 흩어지기만 하는 눈의 모습이 안타깝습니다. 여러 해 동안 정착하지 못한 채 마음을 이동시키며 살아야 했습니다. 잃어버린 사람을 향한 원망은 거칠어지기만 했고 나에게만 떠안겨진 상실인 것처럼 시간과 나 사이를 이간질시켰기 때문입니다. 힘이 들어간 채 버티고 선 다리 사이로 바람을 탄 눈이 지나갑니다. 저토록 나도 내가 지고 있는 상처 사이를 지나치며 외면하려고만 했습니다. 바람이 잦아들지 않습니다. 그래도 눈발은 언덕을 향해 날아가고 얇은 나뭇가지에 달라붙으며 바닥에 내려앉습니다. 녹아서 눈으로서의 생을 마감하고 물이 될지라도 정착을 위한 운명의 목적을 회피하지 않습니다. 다리에 힘을 풀고 움직여야겠습니다. 찾지 않으면 아무리 가까이에 있어도 나를 품어줄 공간은 없는 것과 같을 테니까요. 이기적 거리. 햇살이 찬란할 때면 어울리지 않게 조금 침울해지기도 합니다. 꽃이 피는 속도를 가늠할 수 없기 때문입니다. 하루 사이에 확 하고 꽃을 피워버린 앵두나무 아래서 어제를 추억하는 이기적 되돌아보기를 하며 나에게만은 내가 원하는 속력을 유지했으면 하고 바랐습니다. 나무가 꽃이 피고 지는 간절한 시간을 반복하듯 나는 그리움을 피웠다 거두기를 되풀이하며 삽니다. 꽃이 피고 지는 사이가 그대를 향해 있는 나의 거리입니다. 엄마, 이제 같이 살아. 발순이 다가오는 엄마에게 툭 던진 말에 대답이 없다. 엄마의 무릎팍이 꺼지고 엉덩이가 무거워졌어도 같이 살자는 말을 꺼낼 수가 없었던 이유는 사실 특별하지 않았다. 회피하기 위한 핑계들만 꾸러미로 챙기고 있었다. 생활은 항상 빠듯했고 먹여 살려야 할 식구는 늘 같았다. 비로소 이제 온전하게 나에게 집중해도 될 시간을 받았다. 먼저 다른 세계로 보낸 사람의 공백에서 빠져나와 나만의 공간을 만들기까지 너무 오랜 시간을 허비했다. 새로 마련한 공간에 이제부터 불편해서 챙기지 못했다거나 무심해서 담지 않았던 사람을 불러들여야겠다. 새 집을 장만하고 빚을 청산하고 이제
노련함만 남은 엄마를 품어야겠다. 뭐라고? 들리지 않는다는 듯 목청을 높이며 미소를 보인다. 좋은 모양이다. 삶에 비굴해져 사는 건지 죽어가는 건지 좀비 같았던 아들의 혈색이 돌고 있어서. 이제 같이 살자고, 엄마. 괜스레 목젖이 축축해진다. 혼자라서 혼자에게. 외롭다고 비장해지지 말자. 이미 비워진 공간을 같은 사람으로 채울 수는 없다. 한 사람에게만 열었던 마음의 빗장을 풀자. 거짓말인 줄 알면서도 보고 싶다고 하면 기분이 좋아졌었다. 유쾌하게 속아주며 사는 것도 잘 사는 방법이라 믿었기 때문이다. 이제부터는 보내줘야 할 때가 오면 내가 먼저 떠나자. 뒷모습을 지켜보며 가슴이 미어지는 것보다 등을 돌린 채 가고 있는 발자국 소리를 멀리 듣는 것이 낫다. 혼자 되어 남아서 외로운 게 아니다. 빼앗겼던 마음을 찾아올 수 없어서 아픈 거다. 그러나 여전히 나는 주는데 더 능숙하다. 외롭다고 나약해지지 말자. 혼자라서 혼자에게 길들여지자. 왜 사랑하냐고 물으면 저절로 그대를 향해 모든 마음이 기울기 때문이라고 대답할게요. 얼마나 사랑하냐고 물으면 다 해도 또 다 할 게 여전히 남아서 미천이 마르지 않는다고 할게요. 언제까지 사랑할 거냐고 물으면 아무리 쏟아내도 끝날 것 같지 않아서 멈출 수 없이 사랑할 거라고 할 수밖에요. 이렇게 그대를 왜 사랑하는지 말하면서도 지칠 줄 모르고 다가가고 있어서 이유가 없는 이유를 찾는 시간마저 아까워요. 왜 그렇게 사랑하냐고 또 물으면 그대를 사랑하지 않고는 살아갈 수가 없어서라고 답할게요. 본문에 있는 글 하나를 더 소개해드릴까 합니다. 익숙한 길. 오솔길에 피고 있는 새순을 만져보다가 갑자기 눈물이 나서 혼이 났습니다. 어른거리는 추억이 발길을 잡았습니다. 지난 시간이라고 지나가 버린 것이 아니었습니다. 그 길, 그 꽃, 그 나무는 여전히 그곳에 있어서 볼 때마다 살아납니다. 함께했던 사람만이 없을 뿐 기억을 지울 수는 없기 때문입니다. 많이 외로워졌습니다. 습관이 된 산책이 쓸쓸합니다. 숨이 찰 때마다 등을 밀어주고 손을 잡아줄 수 있는 시간을 잃어버렸습니다. 자주 오가던 뻔한 길에서 방향을 잡지 못하고 앞으로 더 가야 할지 돌아갈지 막막합니다. 잊혀지지 않는 산기슭의 봄에 잡히고 말았습니다. 그 사람의 존재로 모든 게 다 가득한 길. 그러나 그 사람의 부재는 가던 길조차 잊게 합니다. 그리움이란 그런 거네요. 오늘도 좋은 하루 보내세요.